여보, 밥 먹어. 불도 없고 물도 없이 이런 촉촉하고 야들야들한 수육을 만들 수 있습니다. 다른 거 다 필요 없어요. 그냥 전자레인지 하나만 준비하세요. 물이 필요 없는 이유는 이 양배추에 있습니다. 양배추에 있는 수분만으로 수육을 만들 건데요. 동그랗게 속을 파내 고기가 들어갈 자리를 만들어줍니다. 최대한 깊게 파낼수록 고기를 많이 넣을 수 있어요. 삼겹살은 소금과 후추로 미리 밑간을 해주세요. 그리고 속을 파낸 양배추 안에 차곡차곡 쌓아줍니다. 이대로 찜솥에 쪄주면 되지만 오늘은 불이 없는 수육 만들기잖아요. 언제 찜솥에 물 끓이고 올리고 설거지합니까? 그냥 랩을 이용해서 이대로 칭칭 감아서 준비해주세요. 전자레인지에 놓고 700W 기준 딱 17분만 돌려줍니다. 따로 쌈도 준비할 필요도 없습니다. 잘 익은 양배추에 수육 한 점 딱 얹어서 쌈장만 발라서 쌈 싸 먹어보세요. 고기는 촉촉하고 부드럽게 익고 달큰한 양배추와 궁합이 너무 좋습니다. 주말에 손 많이 가는 요리하기는 귀찮고 맛있는 음식을 먹고 싶으시다면 꼭 따라 만들어보세요.